นั่น ทั้งสามสถานีนี้เป๋นสถานีท้องถิ่นในอำเภอเวียงป่าเป้า ได้ถวายเวลาอันมีก้าของตางสถานี หื้อแก่พระสงฆ์องค์สังฆเจ้า ได้นำสาระธรรมกำสอนมาบอกมากล่าว ทุกๆ คืน ตั้งแต่เวลา 2 ทุ่มเป๋นต้นไป บางสถานีก็ไปเถิง 3 ทุ่ม บางสถานีก็ไปเถิง 4 ทุ่ม แต่ส่วนมากจะเถิง 4 ทุ่มนะ มีบางสถานีเท่านั้นเองตี้ เพราะว่าแผนรายก๋านของเปิ้นมีอย่างนั้น ฮับคลื่นสีขาว 1 ชั่วโมงเนี่ย แล้วก็ฮับสถานีอื่นอีก 1 ชั่วโมงเนาะ ก็ไม่เป๋นไร ฟังตึกไหนก็ตึกหั้นเน่อ ญาติโยมเฮาตังหลาย สำหรับคืนวันนี้ผู้ดำเนินรายการ ก็คืออาตมาภาพ พระครูปฏิภาณธรรมทิน หรือว่าตุ๊ลุงดอย วัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จะได้นำเอาสาระน่าฮู้ น่าสนใจ๋ น่าฟัง น่าติดต๋าม มาอู้มาบอกมาเล่ากล่าวขานหื้อกั๋นได้ยินได้ฟัง เมื่อฟังแล้วต้านตังหลายมีความสงสัยอย่างใด ในเรื่องตี้ได้ฟังไป ต๋อนท้ายๆ ก็กดโทรศัพท์เข้ามาถามได้เน่อ หรือว่าจะแจ้งผลก๋านฮับฟังมาก็ได้ ว่าอยู่ตี้ไหน ผม ข้าเจ้า อุ๊ย แม่ป้า อยู่บ้านนั้น จื้อนั้น นามสกุลนั้น อยู่บ้านนั้น อำเภอนั้น จังหวัดนั้น ฟังสถานีวิทยุ จื้อว่า อี้เหตุตวยเน่อ เจ้าของเปิ้นจะได้จื้นอกจื้นใจ๋ โอ้ บ่เสียเวลาลูนี่ เอาเวลาถวายหื้อตุ๊เจ้า ตุ๊เจ้าก็ได้เอามาเผยแผ่หื้อศรัทธาญาติโยม ตี้มีความหนักอกหนักใจ๋ก็จะได้เบาอกเบาใจ๋ไป ตี้มีความฮู้สึกบ่ดีต่ออะหยังต่ออะหยัง พอได้ยินได้ฟังแล้วก็กลับความฮู้สึกตี้บ่ดีก๋ายเป๋นความฮู้สึกตี้ดีขึ้นมา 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 คนเมียงเหมือนกั๋นเนาะ สื่อสารกั๋นฮู้เรื่อง อันนี้ก็ฟังกั๋นไปผ่อเน่อ ก็บ่นักหนาปาป้านหยังเน่อ แล้วก็บ่มีพิธีรีตองอะหยังนักหนา ฟังกั๋นอย่างสบายสบาย ฟังไปเยียะก๋านไปก็ได้ บางพ่องก็ฟังไปนอนตวย นอนตวยไป หลับไปตวยก็มี เผื่อสะดุ้งตื่นมา เออ ซอปอเปิดโอ๊ดๆ หั้นเนาะ ไอ้น่ะ บางคนล้ำไปกว่านั้น หลับละวิทยุ เผื่อสะดุ้งตื่นมาสถานีปิดละ กะวิทยุดังโซ่ โซ่ โซ่อยู่หั้นก็มี หลายคนนะ รายงานมาแล้วว่า ตะคืนหลับละตุ๊ลุงเน่อ อี้ลู คืนนี้ไปหลับละกั๋นเน่อ จะได้ก็อยู่เป๋นกู้เป๋นกิมกั๋นไปก่อน อยู่คนเดียวเหงานา เออ ต้องมีกู้มีกิมสักหน่อย จะได้ มีก๋ำลังอกก๋ำลังใจ๋ จะอู้จะจ๋าหยังก็ บางพ่องก็เป๋นพะว้าพะวง เรื่องโรคภัยไข้เจ็บ เรื่องโรคเนี่ย อู้ยาก ลั่นลิ้นเนี่ย เรื่องโรคโควิด บางพ่องก็กั๋วแต๊เน่อ จะเยียะอะหยังก็กั๋วโควิด จะเยียะอะหยังก็กั๋วโควิด เปิ้นจวนไปหั้นก็บ่ไป กั๋วโควิด เปิ้นจวนเยียะหยังก็กั๋วโควิด เอาไปเอามาไปติดโควิดกับเปิ้นเหียจ้อย เออ คนตี้กั๋วนี่มักจะเจอนะเฮ้ย บางพ่องก็ บางพ่องก็ใค่เป๋น นี่ เออ บ่าเดี่ยวนี้นะ มีหลายคนอะ ใค่เป๋นโควิด เนี่ย จะใด จะใดมันก็ตึงบ่เป๋น เออ อันตี้มันใค่เป๋นนี่เพราะหยัง เพราะมันไปทำประกั๋นเอาไว้ เออ ทำประกั๋นโควิดอะ ถ้าติดได้แสนเอี้ย เจ้า บริษัทประกั๋นบางบริษัทยุบไปเลย บ่สามารถตี้จะดำรงตนอยู่ได้ เพราะว่า เออ มันคนติดนักล้ำ จ๋ำเป๋นต้องจ่ายอะ เออ ปะเจอจ่ายอะ เออ กวดปะเจอจ่ายเลย เนี่ย บ่จ่ายก็บ่ได้ เพราะว่าได้ทำประกั๋นกั๋นไว้แล้ว อันนี้ซ้ำบ่ลำได้ติดสะเมาะนี่ ประเภทนี้นะ เป๋นอย่างใดก็ได้ มันตึงบ่ติด หมู่ตี้บ่ได้ทำประกั๋นน่ะก็กั๋ว พอกั๋วขึ้นมาก็มากึ๊ดผ่อตั๋วเองก็บ่ได้ไปไหนนี่เนาะ ใผก็บ่ได้มาแอ่วหา คนต่างบ้านต่างจองก็บ่มีใผ ต่างบ้านต่างเมืองตี้ไหน เออ กึ๊ดหาปอจะบ่ปะว่าไปร่วมสมคบกั๋นหยังตี้ไหนเมื่อใด ก็เฮาก็หาตึงแหเสี้ยงตี้แล้วนะเอี้ย เออ ก็ยังติดจ๋นได้ ญาติโยมตังหลายเกยได้ยินเนาะ ว่า อันโรคภัยไข้เจ็บ ความต๋ายก็ดี เรื่องโรคภัยก็ดี ความชราก็ดี เหล่าเนี้ย มันบ่มีโอกาสตี้จะทำหื้อเฮาได้หลุดรอดป๊นไปได้ ถึงแม้ว่าบางคนเปิ้นเป๋นโควิดกั๋นตึ๊ดๆ แต่ตั๋วเองบ่เป๋นโควิด แต่ก็เป๋นอย่างอื่น ก็เป๋นอย่างอื่น ชราธัมโมหิ เฮามีความแก่เป๋นธรรมดา พยาธิธัมโมหิ เฮามีความเจ็บไข้ได้ป่วยเป๋นธรรมดานะ แล้วก็มรณะธัมโมหิ เฮามีความต๋ายเป๋นธรรมดา อู้มาเถิงต๋อนนี้ กึ๊ดใจ๋ได้นะ กึ๊ดใจ๋ได้ว่า ถ้าอู้เถิงโควิด โควิดแล้วนี่ โรคตี้มันก่ำลังระบาดอยู่ในเวลานี้ ถ้าอู้เถิงตั๋วสัจธรรมตี้เป๋นจริงแล้วนี่นะ ตุ๊ลุงก็มากึ๊ดใจ๋ว่า เออ โควิดนี่มันก็เป๋นสัจธรรมตั๋วนึ่ง ตี้ทำหื้อเฮาได้เข้าเถิงสัจธรรม ตี้ทำหื้อเฮาได้ฝึกฝนจิตใจ๋ หื้อฮู้จักยอมฮับสภาพ ยอมฮับสภาพ หลายๆ อย่างตี้เฮา ถ้าเป๋นปกติธรรมดาแล้วเฮาจะฮับบ่ได้ อย่างนี้ฮับไม่ได้ ฮับไม่ได้อะ แต่พอโควิดเข้าครอบงำแล้ว ฮับได้ก็จ๋ำเป๋นต้องฮับ ฮับบ่ได้ก็จ๋ำเป๋นต้องฮับ อย่างเนี้ย อะอย่าง อ้อ สมมุติว่าคนในบ้านของเฮาเป๋นโควิด คนในบ้านของเฮาเป๋นโควิด เฮาก็พยายามดูแลฮักษาแหละ แต่ว่าก๋านเข้าใก้ ก๋านหื้อความสนิทสนม ก็เริ่มอ่อนลงผ่อนลง อาจจะไปใก้ชิดสนิทชิดเชื้อแต๊ๆ ก็บ่กล้า เนี่ย ก็กั๋วเก่า กั๋วว่าโควิดนั้นจะติดเฮา หรือบางทีเฮาจะไปเยี่ยมคนไข้คนป่วยตี้เป๋นญาติกั๋น จะไปเข้าไปใก้เปิ้น ก็กั๋วติด กั๋วเอาโควิดไปแปดเปิ้น เออ เฮาจะมี เฮาบ่มี เฮาก็บ่ฮู้ได้ เพราะเปิ้นตึงบอกแล้วว่า เมื่อติดแล้วไม่แสดงอาการ แต่สามารถแพร่เชื้อให้คนอื่นได้ เนี่ย ก็เลยเกิดความกังขาปริวิตกขึ้นมาว่า ถ้าเกิดเฮาไปเยี่ยมเขา ถ้าเกิดว่าเฮาติด เฮาฮับเชื้อมาจากตี้อื่นแล้ว แต่อาก๋านมันบ่ปรากฏ เป๋นต้นว่าไอก็บ่ไอ ขี้มูกก็บ่มี น้ำลายก็บ่ย้อยนะเนาะ เออ เจ็บเกล้าเมาหัวก็บ่เกิดขึ้น อะหยังก็ หูดังบ่ได้กลิ่น ลิ้นบ่ได้รส ก็ยังบ่ปรากฏเตื้อ ก็อาจจะทำหื้อเฮาระแวงในตั๋วของเฮาเอง จริงอยู่ ถึงแม้ว่าอาก๋านต่างๆ เหล่านั้นมันบ่ปรากฏ เฮาก็เลยบ่กล้าตี้จะไปแอ่วเปิ้น ไปหาเปิ้นใก้ๆ แน่ ก็เลยทำหื้อเฮาเข้าเถิงตั๋วสัจธรรมตี้ว่า ก๋านพลัดพรากจากกั๋น ความใก้ชิดสนิทสนมกั๋น ฉันปี้ฉันน้อง ฉันปู่ป้าน้าอา ก็ตั๋วเชื้อตั๋วโรคตั๋วนั้นมันมาเป๋นก๋ำแพงกั้น ทำหื้อเฮาห่วงหาอาลัยเสี้ยงตี้ แต่ก็เข้าใก้บ่ได้ อย่างเนี้ย จ๋าตี้สุด ญาติของเฮา ผัวเฮา เมียเฮา ป้อเฮา แม่เฮา ก็ดีเนาะ น้องเฮาก็ดีเนี่ย ฮักกั๋นแปงกั๋นเสี้ยงตี้เนี่ย แต่ถ้าเมื่อตางโรงพยาบาลเปิ้นบอกว่า เขาติดโควิด บ่าเดี่ยวนี้ได้เสียชีวิตไปแล้ว ด้วยโรคโควิด เออ ตางญาติจะเอาไปบ้านก็เอาไปได้ แต่ต้องใส่ถุงพลาสติกอย่างแน่นหนา บ่มีช่องผิวตี้ไหนกำแล้วอะ แล้วก็เอาใส่รถไปส่งเถิงบ้าน แต่เมื่อไปเถิงบ้านแล้วต้องเอาไปเผาทันทีนะ เนี่ย ห้ามเอาไปเก็บไว้ในบ้าน เออ ห้ามเอาไปจัดงานอะหยังต่ออะหยัง เอาไปดองไว้บ่ได้ ถ้าบ่หื้อโรงพยาบาลเผาก็ต้องเอาไปเผาตี้บ้าน แต่ต้องทำปฏิบัติต๋ามเงื่อนไข นี่ ก็หลายรายลูก ตี้ได้ยินมานี่ ใส่ถุงดำมา ใส่ถุงพลาสติกมา ก็มาเถิงก็มีสามคนเนี่ยเนาะ เออ ลาต๋ำราบางป่าจ๊านี่ สัปเหร่อบ่กล้าเข้าใก้แถมซ้ำ ก็หมู่ญาติปี้น้องผู้ใก้ชิดนั่นเอง ไปจัดก๋านเผาจัดก๋านจี่ ต๋ามจารีตฮีตฮอย แล้วก็จะมาจัดก๋านจัดงานนั้นบ่ได้จัดละ บ่าเดี่ยวนี้ก็มีหลายราย ตี้ยังรอทำบุญกระดูกก็มีนักอยู่ แต่บางรายก็ได้นิมนต์ตุ๊เจ้าไว้ละ จะทำบุญกระดูกมาอั้นมาอี้ กระดูกมาหยัง ก็กระดูกแม่อุ๊ยน่ะกะ กระดูกไอ้น้อยน่ะกะ มันต๋ายเป๋นโควิด ต๋ายแต่เมินละ เผาไปแล้วเมินละ จะเก็บกระดูกมันมาเผา มาทำบุญ บางคนบ่กล้าแม้กระทั่งจะไปเก็บกระดูก อันนี้ก็แก่ล้ำไปเนาะ แก่ล้ำแก่เหลือไป กั๋วเกินเหตุ กั๋วเกินเหตุผล เออ อย่างอี้ก็บ่ใค่ถูกต้องสักเต้าใด ก็ขนาดเป๋นกระดูกแล้ว โดนไฟเผาแล้ว กระดูกยังโดนเผาเอาจ๋นเป๋นถ่านดังติ๊งๆ ต๊องๆ แล้ว ก็ยังกั๋วอยู่ เออ นี่กั๋วเกินเหตุ เกินเหตุเกินก๋านไป อันนี้ก็ทำหื้อเฮาได้เข้าเถิงสัจธรรมข้อตี้ว่า ก๋านพลัดพรากจากกั๋นเป๋นตุ๊กข์ อัปปิเยหิสัมปโยโคทุกโข ปิเยหิวิปโยโคทุกโข อะ ยัมปิจฉัง นะ ลัพพติ ตัมปิ ทุกขัง เนี่ย แปลว่ายังบ่ฮู้เน่อ ห้ามถาม ในหนังสือสวดมนต์เปิ้นว่าไว้ ก๋านพลัดพรากจากบุคคลและสิ่งของอันเป๋นตี้ฮักก็เป๋นตุ๊กข์ นี่เฮาหมายเถิงว่าเฮาพลัดพรากจากมัน เฮาก็เป๋นตุ๊กข์ แล้วแถมอย่างนึ่ง ถ้ามันพลัดพรากจากเฮาไป เฮาก็เป๋นตุ๊กข์เช่นเดียวกั๋น นะ เฮาก็เป๋นตุ๊กข์ มันจากเฮาไป เฮาก็เป๋นตุ๊กข์ เฮาจากมันไป เฮาก็เป๋นตุ๊กข์ ก๋านปรารถนาสิ่งนึ่งสิ่งใดบ่ได้ดังใจ๋ต้องก๋านก็เป๋นตุ๊กข์ เนี่ย ก็เป๋นตุ๊กข์เหมือนกั๋น ปรารถนาว่า เออ มีจีวิตอยู่ตวยกั๋น สุมสู่อยู่ตวยกั๋น ก็ขอหื้อเป๋นไม้เท้ายอดทอง เป๋นกระบองยอดเพชร อยู่ตวยกั๋น ต๋ายตวยกั๋น แต่ว่ามันบ่ได้ไปเถิงขั้นนั้นสักกำ มันก็เป๋นตุ๊กข์ขึ้นมาได้เหมือนกั๋น โดยเฉพาะอย่างยิ่งโรคโควิดนี่ มันมากีดกั๋น มันมาลัก มาจัก มาพรากหื้อเฮาได้เหินห่างจากกั๋น แต่มันก็เป๋นบททดลองทดสอบของเฮานะ ทดสอบความฮู้สึก อย่างตี้ว่า คือมันทดสอบสัจธรรมตี้มีอยู่ในใจ๋ในตั๋วของเฮา บอกว่าก๋านพลัดพรากจากสิ่งอันเป๋นตี้ฮักก็เป๋นตุ๊กข์ อันนี้ขนาดว่าพลัดพรากยังมีจีวิตอยู่ มีโอกาสตี้จะได้ปะกั๋นอยู่นี่นะ ก็ยังเป๋นตุ๊กข์เป๋นฮ้อนขนาดนี้ ถ้าฮู้ว่าพลัดพรากยังบ่มีวันตี้จะได้ปะกั๋นแถมลอ มันก็ตุ๊กข์ขึ้นไปแถม ความตุ๊กข์ตังสองประก๋านนี้มันเกิดจากก๋านยึดมั่นถือมั่นจ๋นเกินไป บ่ได้ระนึก บ่ได้เอาสัจธรรมตี้ว่าอนิจจัง หรือว่า อัปปิเยหิ สัมปโยโค ทุกโข เนี่ย บ่ได้เอาตั๋วนี้มาลำลึกกึ๊ดเติงหา บ่ได้เกยทำใจ๋เอาไว้นะ แต่พอโควิดเกิดขึ้นมาแล้ว นี่ สัจธรรมตั๋วนี้เริ่มจะปรากฏกับเฮา เฮาก็เริ่มชักจะเริ่มทำใจ๋ละ บ้านเหนือบ้านใต้เปิ้นก็อย่างอั้นกั๋น เฮาก็เป๋นอย่างอี้กั๋น ไหนๆ ก็ไหนๆ อะ นี่นะ เออ อย่างใดมันก็จะอย่างใดหั้นละ เนี่ย เฮาก็ ถึงแม้ว่าสัจธรรมตั๋วนี้มันบ่เกิดด้วยปัญญาของเฮา แต่มันเกิดด้วยก๋านเฮียนฮู้จากสภาพแวดล้อม จากก๋านผ่อก๋านกอย ก๋านสังเกตสังกา ก็พอตี้จะทำหื้อเฮาบรรเทาเบาใจ๋ลงไปได้พ่อง คือจะทำหื้อเฮาได้ฮู้สึกว่า ก๋านตี้เฮาเข้าไปผูกพันกับสิ่งใดมากเกินไป ถ้าเกิดว่าสิ่งนั้นมันพลัดพรากจากเราไป เราก็เป๋นตุ๊กข์ บางคนก็อาจจะคิดว่า โอ้ ตุ๊ลุงนั่นว่าได้ก่า เพราะตุ๊ลุงบ่มีลูก ตุ๊ลุงบ่มีเมีย มีป้อมีแม่ก็พลัดพรากจากกั๋นตั้งแต่เล็กแต่น้อยแล้ว ตั๋วเองไปอยู่ในวัดปู้น ว่าบ่ดายนี่มันว่าได้ แต่หมู่ป้อออกแม่ออกเขานี่ก็อยู่ตวยกั๋น กิ๋นตวยกั๋น นอนตวยกั๋น มีความผูกพันกั๋น จะไปเยียะอย่างตี้ตุ๊ลุงว่านั้นมันบ่ได้ บ่ได้ตุ๊ลุง เห็นไหม อันตี้ว่าบ่ได้ บ่ได้นี่เพราะอะหยัง เพราะว่าบ่เกยลองผ่อกำเตื้อ เออ บ่เกยศึกษา บ่เกยนำมาประพฤติปฏิบัติ ว่าก๋านพลัดพรากจากสิ่งอันเป๋นตี้ฮักตี้ปอใจ๋นั้นมันเป๋นตุ๊กข์ บ่เกยลองหื้อมันพลัดพรากผ่อ แต่พอดีว่าโควิดมันมาสั่งมาสอนมาแนะนำหื้อ ชี้ช่องบ่งตางหื้อ ก็ทำหื้อเฮาได้ข้อคิด ได้ข้อคิดจากก๋านตี้เฮาจะพลัดพรากจากสิ่งอันเป๋นตี้ฮักตี้ปอใจ๋ แต่อย่าลืมว่า เถิงแม้ว่าเฮาจะเข้าใจ๋ในสิ่งนี้ เฮาอย่าลืมละทอดทิ้งคุณธรรม คุณธรรมนั้นก็คือ ในเมื่อเฮายังมีจีวิต ยังอยู่ตวยกั๋น กิ๋นตวยกั๋นได้อยู่นี่ ก็ต่างคนก็ต่างปฏิบัติหน้าตี้ของใผของมัน หื้อได้สมบูรณ์แบบ แต่ว่าพยายามตี้จะบ่ยึดติดกับสิ่งนั้นจ๋นเกินไป ต้องเข้าใจ๋ว่า สักวันนึ่งมันต้องจากเฮาไป มันไม่จากเฮา สักวันนึ่งเฮาก็อาจจะจากมันไป ถ้าเถิงเวลานั้นมาแล้ว เฮาจะทำใจ๋หรือบ่ทำใจ๋ มันก็จ๋ำเป๋นต้องทำ เนี่ย แต่ถ้าหากว่าเฮาเกยได้ฝึกหัด เกยได้เอามาสำนึก เอามากึ๊ดเหียพ่อง เออ มันก็จะทำหื้อเฮาเบาลงไปได้พ่อง บ่นักก็น้อย แทนตี้จะร้องห่มร้องไห้สะอึกสะอื้นทั้งวันทั้งคืน ก็อาจจะร้องห่มร้องไห้หื้อสักผาเข้าตอน เนี่ย เพราะสำนึกได้ ปลงได้ ปล่อยได้ ทำใจ๋ได้ ตรงกั๋นข้ามกับคนตี้บ่ได้กึ๊ด บ่ได้ปลง บ่ได้ปล่อย บ่ได้เกยทำใจ๋หื้อเลย มีความตุ๊กข์ ความโศก ความเศร้า ก็อัดเข้าไปเต๋มตี้ ใส่อารมณ์เข้าไปเต๋มสูตร เลยบ่มีช่องว่างหื้อหายใจ๋ ได้ฮับความจริงของสัจธรรมตั๋วนี้ ก็เป๋นตุ๊กข์โดยตั้งแต่ต้นเถิงป๋าย แต่ถ้าเฮาเกยฝึก เกยหัด เกยผ่อ เอามาพิจารณาดู บางคนกั๋วลูก ญาติโยมตังหลาย กึ๊ดเถิงความต๋ายก็กั๋ว กั๋วต๋าย กั๋วต๋าย จะกั๋วหรือบ่กั๋วมันก็ต้องต๋าย เออ จะบ่ต๋ายด้วยโรคชนิดนี้ก็อาจจะต๋ายด้วยโรคชนิดอื่น จ๋าตี้สุด เกยเป๋นคนตี้ได้ทำบุญทำตาน ฮักษาศีล ไหว้พระสวดมนต์มานัก บุญบารมีส่งยู้หื้อมีอายุมั่นยืนยาว บ่มีโรคภัยไข้เจ็บใดๆ มาเบียดเบียน อยู่ดีสบาย พอเถิงคราวหมดอายุมาแล้วก็เหมือนกับไฟหมดเจื๊อ เหมือนกับไฟหมดเจื๊อ ไฟหมดเจื๊อนั้นอย่างใดก็เหมือนกับ สมัยนี้มันบ่มีโกมอะเนาะ ก็เหมือนกับไฟโซลาร์เซลล์นี่ก่ะ ถ่านมันเสี้ยง มันก็หมด มอยไป มอยไป เหมือนกับไฟฉายเนาะ ไฟฉายนี่ อาศัยพลังของแบตเตอรี่ ใจ๊ไป ใจ๊ไป มันก็เสี้ยงไป เสี้ยงไป ในตี้สุดก็เหือดแดงปะลึงอยู่น้อยเดียว บ่สามารถตี้จะส่องสว่างออกไปได้ ยังเอาขำอยู่ในหั้นแถม 2-3 วัน ไปเปิดผ่อแถมกำหมดแล้ว อันเนี้ย จีวิตของเฮาก็เหมือนกั๋น เหมือนไฟตี้หมดเจื๊อ บางคนบ่ตันได้หมดเจื๊อ แต่ก็ต้องต๋ายไปเหียก่อน อาจจะถูกโรคโควิดมาเบียดเบียนกา หรือว่าอาจจะถูกโรคอุบัติเหตุมาเบียดเบียนกา หรือบางทีก็อาจจะถูกปองร้าย เถิงแก่จีวิต บางทีบางคนบ่เกยมีกรรมมีเวรบ่หยังกับใผ บ่มีใผกึ๊ดจะปองร้าย แต่ว่าเ เกยได้เป๋นกู้อาฆาตมาดแค้นกั๋นมาในอดีตจาติปางก่อน พอมาเถิงภพนี้จาตินี้ เขาตั้งใจ๋จะทำร้าย ตั้งใจ๋จะฆ่าคนแถมคนนึ่ง แต่พอดีบังเอิญว่าเฮาไปเหมือนกับคนคนนั้น หรือว่าอยู่ในเหตุก๋ารณ์เดียวกั๋น เขาล่นไปเขาป๊นลูกปืน แต่เฮาล่นไปเฮาบ่ป๊น แต่เขาไปซุบเอาลูกปืนของเขาเหีย อย่างเนี้ย คนฆ่าก็บ่ได้ตั้งใจ๋จะฆ่าเฮา บ่เกยมีความมาฆาตมาดแค้นกั๋นมาก่อน แต่ว่าเฮาไปฮับเคราะห์แตนเขาไปเหีย แสดงว่านั่นคือได้เกยฆ่ากั๋นมาก่อนแล้วในอดีตจาติปางก่อน อันนั้นเป๋นกรรมเก่าลูก เป๋นกรรมเก่า กรรมใหม่ตี้หมอนั่งก่ำลังจะสร้าง บ่ตันได้สร้างสักกรรม ลั่นไกปืนออกไป หมายจะปลิดชีวิตอีกคนนึ่ง แต่อีกคนนึ่งล่นมาฮับเอา เนี่ย นั่นแหละคือลักษณะของก๋านหื้อผลของกรรมเก่า ก๋านหื้อผลของกรรมเก่า มันเป๋นอย่างนั้น แต่เขาก็ต้องได้รับโต้ษรับทัณฑ์เหมือนกั๋น อันนั้นเป๋นไปต๋ามตั๋วบทกฎหมาย ก็บ่ว่ากั๋น อันนี้อู้มาเถิงว่า เฮาต้องยอมใจ๋ ยอมใจ๋ ยอมหื้อเกิดความเข้าใจ๋ต่อสถานก๋ารณ์และเหตุก๋ารณ์ตี้ก่ำลังเกิดขึ้นกับเฮา แวดหัวแวดหางอยู่เนี่ย ไปตางเหนือก็ปะ ไปตางใต้ก็ปะ แต่เจ๊านี่ก็ได้ยินประกาศ ได้ยินได้หันประกาศตางเฟซตางไลน์นี่เข้ามาแถมเมาะนะ บ่าเดี่ยวนี้ สงกรานต์ปี๋นี้ จะจัดดีกา บ่จัดดีกา ถ้าจัดแล้วจะจัดอย่างใด ขนาดไหน หมวกใด เพียงใด นะ ก็ว่ากั๋นไปเนาะ เฮาก็ปฏิบัติต๋ามกฎต๋ามกติกาตี้เปิ้นได้บอกได้กล่าว ได้ชี้แนะชี้แหนหื้อเฮาได้ปฏิบัติต๋าม ถ้าเฮาอยู่ในศีล ปฏิบัติต๋ามในธรรมแล้ว ความปลอดภัยของเฮาก็มีนักขึ้น ความเป๋นอันตรายของเฮาก็น้อยลง เพราะเฮาอยู่ในศีลกิ๋นในธรรม อยู่ในศีลกิ๋นในธรรมนี่อย่างใด ก็อย่างตี้ว่าเกยบอกเกยกล่าวกั๋นมา หลายต่อหลายครั้ง หลายต่อหลายหนเนาะ ก็จะว่าต่อไปแถมนั้นเนาะ ก๋านอยู่ในศีล ก๋านกิ๋นในธรรม อยู่ในศีล หมายเถิงก๋านเคารพกฎกติกา กฎกติกานั่นแหละคือตั๋วศีล กฎกติกา ถ้าอย่างกฎกติกาของสังคมของมนุษย์เนี่ย ของผู้ตี้จะเป๋นมนุษย์นี่ก็มีกฎกติกาลูก กฎกติกาของสังคมมนุษย์ก็คือ บ่เข่นฆ่ากั๋น บ่ทำร้ายกั๋น บ่เบียดเบียนกั๋น บ่ใส่ร้ายป้ายสีกั๋น นี่ บ่จุ บ่หลอก บ่ล่อ บ่ลวง บ่ต้ม บ่ตุ๋นกั๋น นี่เป๋นกฎกติกาของมนุษย์ มนุษยชาติ เมื่อคนจะพัฒนาตั๋วเองหื้อเป๋นมนุษย์ ก็ต้องอยู่ในกฎกติกา เคารพกฎกติกาอย่างเคร่งครัด กฎกติกาอันนั้นก็คือศีลห้า อันนี้เป๋นกฎกติกาของคนตี้จะพัฒนาตั๋วเองขึ้นเป๋นมนุษย์นะ กฎกติกาของสังคมปัจจุบันนี้ พัฒนาตั๋วเองจากคนธรรมดาหื้อเป๋นคนปลอดภัยจากโรค ก็คืออยู่ในศีล เคารพกฎกติกาของ ของบ้านเมือง เออ ของบ้านเมือง กฎกติกาของฝ่ายตี้เปิ้นควบคุมความปลอดภัยของโรคอะเนาะ กฎกติกาของกระทรวงสาธารณสุข อย่างเนี้ย เออ บางตี้ก็มีกฎกติกาของหมู่บ้าน เออ กฎกติกาของ รพ.สต. เนาะ จะไปไหนออกจากบ้านอย่าลืมแมส มีแมสแล้วอย่าลืมแอลกอฮอล์ติดมือไปตวย แน่ จะไปสนทนาปราศรัยกับใคร จะไปอยู่ใกล้ชิดกั๋น ห่างๆ เอาไว้ เว้นระยะห่าง เหล่านี้ล้วนเป๋นกฎกติกาทั้งนั้น จะกิ๋น จะร่วมสังสรรค์กั๋น กิ๋นกั๋น ก็จะไปจุมนุมกั๋น อยู่ใกล้ชิดกั๋นเกินไป เออ ถ้าบ่กิ๋นในภาชนะอันเดียวกั๋นได้ก็ซ้ำดี ยิ่งเป๋นคนแปลกหน้าแปลกต๋าเข้ามาแล้ว ก็ต้องยิ่งระมัดระวัง เฮาบ่รังเกียจเขา แต่ว่าเฮาก็บอกหื้อความฮู้สึกของเฮาว่า เขาอาจจะเป๋นผู้บริสุทธิ์ เฮาอาจจะเป๋นผู้ตี้ติดเชื้อมาจากไหนก็บ่ฮู้ ถ้าหากว่าเฮาฝืนเข้าไปใก้เขา เฮาอาจจะเอาเชื้อของเฮานี่ไปแปดเปื้อนเขาก็ว่าได้ ทั้งๆ ตี้เขาไม่เคยมี แต่เรามี เราไม่รู้สึกตัว มันกระจายออกไปสู่เขา โอ้ ก็ด้วยความบ่ตั้งใจ๋อะ เออ บ่ใจ้ว่าข้าจะเอาไปแปดกะเมาะเองก็บ่ว่าเก่า แต่พฤติกรรมพฤตินัยนั่นมันแสดงออกไปปู๊นแล้ว สุมหัวกั๋นก้า มั่วสุมกั๋นก้านี่ ส่งเสียงกั๋นใก้ อยู่ใก้บ่ใก้เตื้อ จับมือถือแขนกั๋น กอดกั๋น หอมกั๋น เนี่ย เหล่านี้ เฮาต้องกึ๊ดนา ถ้าเกิดว่าเฮาเป๋นแล้วเฮาไปแปดเปื้อนนะ เฮาก็ได้บาปนา เนี่ย ก็อยู่ห่างๆ กั๋นเอาไว้ นี่ก็เป๋นกฎกติกาลูก ในเมื่อเป๋นกฎกติกาก็คือเป๋นศีลน่ะ ต้องปฏิบัติ ต้องเว้น เวรมณีก็คือเว้น เว้นหื้อปอเหมาะปอควร อันนี้อยู่ในศีล คนตี้อยู่ในศีล สีเลนะสุคติงยันติ ผู้ตี้อยู่ในศีลนั้นมีความสุข ความสุขในขณะตี้ปฏิบัติตนปฏิบัติตั๋วอยู่ ความสุขเมื่อปฏิบัติภารกิจเสร็จเรียบร้อยแล้ว ฮู้แน่นอนว่าเฮาบ่สามารถจะแพร่เชื้อหื้อคนอื่น และคนอื่นก็บ่สามารถจะเอาเชื้อมาแพร่หื้อเฮาได้ เฮาก็จื้อว่าเฮาอยู่ในศีล เฮาเคารพในศีล อันนี้เฮาเข้าใจ๋นา ญาติโยมนา ศีล กำว่าศีลนี่ บ่ใจ้ว่าก้าปาณาติปาตาเวรมณีอย่างเดียวอะ อันนี้อาจจะเป๋นศีลนอกปิฎกก็ว่าได้เนาะ ศีลนอกปิฎก แต่เฮาต้องทำ เฮาต้องเคารพ เคารพในกฎกติกาอันนั้น เว้นจากความเสี่ยงทั้งตัวเองและคนอื่น เว้นจากเหตุตี้จะทำหื้อเกิดความเสี่ยง ก็คือเวรมณี อันนี้เฮาบ่ยึดติดในรูปแบบลูก บ่ถือกระด้างอย่างเดียวว่าศีล กำว่าศีลต้องปาณาก่าตุ๊ลุง ถ้าบ่ใจ้ปาณาไปเป๋นศีลได้อย่างใด ก็บ่เถียง อันนั้นมันเป๋นศีลของสังคมโลก สังคมโลกทุกยุคทุกสมัย แต่ศีลเฉพาะก๋านนี่ เฉพาะก๋านเฉพาะกิจนี่ ก็คือกฎกติการะเบียบต่างๆ เมื่อตั้งกั๋นขึ้นมาแล้วก็ต้องเคารพในกฎกติกา พยายามเว้นห่างเอาไว้ ใส่แมสหื้อดี จะกิ๋นจะอู้จะจามาหยังกับใผ ต้องสังเกตสังกา จะไปใก้ชิดกั๋นเกินไป เนาะ เข้าใจ๋หรือยังเนี่ย กำว่าศีลเนี่ย อันนี้ บางคนก็ว่าศีลตุ๊ลุงดอยกั๋นนั่นนะ บ่ใจ้ศีลตุ๊ลุงดอย ก็ศีลสากลทั่วๆ ไปนี่แล้วอะ คนประเทศไหนชาติไหนก็จ้างเต๊อะ ถ้าอย่างอี้ได้ เว้นได้ก็เป๋นคนมีศีลนะ ถ้าเว้นได้ก็คือทุศีล ถ้าเว้นบ่ได้ก็คือทุศีล เมื่อทุศีลแล้วเป๋นยังไง ทุชั่วยาก ทุชั่วยาก เมื่อทุศีลแล้วก็เกิดความชั่ว เกิดความตุ๊กข์ยากขึ้นมา ความยาก ความลำบากอะหยังต่างๆ ก็ติดต๋ามมา เกิดมาจากก๋านทุศีล ไม่ปฏิบัติ โรคภัยไข้เจ็บต่างๆ ก็ติดต๋ามมา ลองเป๋นคนทุศีลผ่อลอ บ่เคารพกฎกติกา ใค่ทำอะไรก็ทำ ในยิ่งระยะนี้ ระยะใก้ปี๋ใหม่นี่ ญาติโยมตังหลาย น่าเป๋นห่วงนักหนาปาป้าน ลูกเต้าหลานเหลนมาจากต่างถิ่นต่างตี้ ต่างบ้านต่างจอง ต่างสังคมตี้เขาจะมาหาเฮาเนี่ย ตุ๊ลุงดอยก็เหมือนกั๋นนะ เขาเข้ามาหานี่ก็ลางเตื้อก็เดียมๆ เหมือนกั๋นนะ แต่จะใดจะใดก็อย่างว่านั่นน่ะ พยายามบ่ลืมศีลน่ะ พยายามปฏิบัติต๋ามองค์ของศีล คือใส่แมสเหีย อยู่ห่างๆ กั๋นเอาไว้ บ่จ๋ำเป๋นก็บ่คุกคีกั๋นใก้เกินไป มันจ๋ำเป๋นอย่างใด ถ้ามีความฮู้แล้วก็เข้าใจ๋แล้วแน่นอน มั่นใจ๋ หมอนี่บ่ไปติดใผตี้ไหนมาแน่นอน อันนี้ก็ไปแถมอย่างเนาะ แต่ว่าจะมั่นใจ๋ได้อย่างใด 24 ชั่วโมงเขามันจะได้อยู่ตี้เฮาตลอดอะ เนาะ อันนั้นก็ต้องระวังระวังกั๋นเอาไว้ เมื่อคิดได้อย่างนี้ ก๋านอยู่ห่างอย่างนี้ อันตรายตี้จะเข้ามามันก็มีน้อยลง ถ้าเฮาเคารพกฎกติกา อยู่ในศีล กิ๋นในธรรม กิ๋นในธรรม กิ๋นในธรรมนี่ก็คือปฏิบัติอะหยังต่างๆ ด้วยจิตใจ๋ตี้มีสติ มีความสำนึก กึ๊ดได้ กึ๊ดได้ กึ๊ดตัน ระวังเอาไว้ ระวังป้องกั๋นตั๋วเอาไว้ ใจ๊มาตรก๋านของความสำนึก ไม่ประมาท ไม่เลินเล่อเนี่ย อันนี้เป๋นธรรมเนาะ เป๋นธรรม อยู่ต๋ามธรรม อยู่ต๋ามน้ำธรรมต๋ามตั๋ว ปฏิบัติศีล ปฏิบัติธรรม เคารพในศีล หื้อความสนใจ๋ใส่ใจ๋ในธรรม นี่ ญาติโยมตังหลายปอจะอนุมานโดยตุ๊ลุงได้ก่อนี่ ว่าศีลก็คือกฎกติการะเบียบต่างๆ ตี้เฮาจะต้องเคารพ เฮาจะต้องปฏิบัติต๋าม ธรรมก็คือหมั่นสำนึกสำเนียกบ่อยๆ มีสติอยู่นักๆ จะยุบจะกำ จะจับจะถือ จะกอดจะหอมใผ ลูกเต้าหลานเหลน ต้องมีสติเตือนเอาไว้ อย่านะ อย่านะ เขาอาจจะมีอะไรอะไรในตัวเขา เราก็ไม่รู้นะ เนี่ย อันเนี้ยคือตั๋วบ่ประมาท อัปปมาท อัปปมาโท ไม่ประมาท อัปปมาโท ไม่ประมาท ก็เป๋นตางหื้อเกิดความปลอดภัย แต่ถ้าประมาทพลาดพลั้งเผลอไผล ลืมตั๋วลืมต๋นเมื่อใด สะล่าใจ๋ เมื่อนั้นเฮาก็อาจจะเจอสิ่งตี้ไม่คาดฝัน 2-3 วันอย่างฮู้ดังแห้งเข้าแห้งเข้า คอแห้งฮู้ดังแห้ง โอ้ บ่ทราบกลิ่นบ่หยังสักอย่างลูนี่ เขาว่าเหม็นทึดๆ เฮาก็บ่ทราบว่าเหม็น เขาเจ้าเขาจืนอะหยังตี้ไหนก็บ่ทราบกลิ่น รสชาติเปิ้นว่าขม เฮาก็บ่หันขมหยังนี่ เขาว่าเผ็ดว่าเก็ม เฮาก็อย่างนั้นน่ะ เฉยๆ จืดๆ จางๆ ชืดๆ นั่น ขะใจ๋เก็บเนื้อเก็บตั๋วไว้เหีย เซาะอะหยังมากิ๋นเหีย กิ๋นขิง กิ๋นขิง กิ๋นข่า กิ๋นจักไคร้ กิ๋นขมิ้น กิ๋นฟ้าทะลายโจร หมู่นี้ กิ๋นเข้าไป เป๋นสมุนไพร เขาว่าอันใดตี้มันเป๋นสมุนไพรนะ มันบ่เสี่ยงก็เอามากิ๋นติ๊กๆ มันสู้บ่ได้ สู้สมุนไพรบ่ได้ เพราะว่าสมุนไพรเนี่ยมันเป๋นตำรับยาวิเศษ ยาตี้เขาผลิตมานั่นก็บ่แน่เหมือนกั๋น เพราะว่าระบบก๋านผลิตกับระบบก๋านอะหยังต่ออะหยังนั่น มันก็เป๋นอะหยังต่ออะหยังอะเนาะ แต่ถ้าหากว่าเฮาเยียะเองทำเองนี่มันก็ป้องกั๋นตั๋วเองได้ดี เกียมตั๋วกั๋นเอาไว้ บ่าเดี่ยวนี้มันเปิ้นเหมือนกับเฮาอยู่ในประเทศยูเครน ระเบิดจะลงใก้เฮาเมื่อใดบ่ฮู้ อันนี้เป๋นระเบิด ระเบิดตี้เฮาผ่อบ่หัน ของยูเครนก็เหมือนกั๋น ตี้ประเทศยูเครน รัสเซียตี้เขาฮบกั๋นน่ะ ระเบิดตุ้มตามตุ้มตามน่ะ อันนั้นมันยังเป๋นตั๋วเป๋นตี๋นเป๋นก้อนเข้ามา แต่ว่าเฮาอยู่อย่างนี้ ระเบิดตี้เฮาบ่หันตั๋วนี่มันนักแก่ มันจะซ่อนมาในรูปใดเฮาก็บ่อาจจะฮู้ได้ เอามาอู้ตึงหมู่ตึงมวลตึงหมดนี่ บ่ใจ้ว่ามาจุกั๋นหื้อเกิดความหวาดระแวงลูกเต้าหลานเหลน หรือว่าเกิดความกั๋วจ๋นบ่เยียะหยังบ่ทำหยัง บ่ใจ้ว่าอย่างนั้นเน่อ เอามาบอกมากล่าวเป๋นก๋านเตือนสติกั๋น หื้อฮู้จักฮักษาตั๋วรอดเป๋นยอดดี ก็คือหมั่นมีศีลมีธรรม แหมสักกำตางสถานี บางสถานีเปิ้นก็จะตัดเข้าสู่รายก๋านปกติของเปิ้น หรือบางทีบางสถานีก็อาจจะมีก๋านตัดเข้าสู่รายก๋านโฆษณา สำหรับผู้อุปถัมภ์รายก๋านในชั่วโมงนั้นๆ นี่นะเนาะ ตุ๊ลุงก็จะว่ากั๋นไป ไปเรื่อยๆ ไม่หยุดนะ ไม่หยุด หื้อข้อคิดเตือนจิตสะกิดใจ๋ ปฏิบัติตั๋วปฏิบัติใจ๋หื้อมันถูก บ่ใจ้ปฏิบัติก้าตั๋ว ใจ๋ก็ต้องยอมฮับตวย เมื่อสถานก๋ารณ์มันเป๋นอย่างนี้ เฮาก็ต้องยอมฮับด้วยความดุษณี ห้ามบ่น ห้ามขอร้อง ห้ามขอคืน ห้ามบ่น ห้ามฮ้อง ห้ามไห้ ห้ามขอคืน ก็จะได้อยู่กั๋นอย่างปลอดภัย เมื่อเฮาหันคนอื่นปลอดภัยแล้วเฮาก็สบายใจ๋ ตั๋วของเฮาก็สบายใจ๋ คนตี้อยู่ใก้ชิดเฮาก็สบายใจ๋ บ่เกิดความหวาดระแวงซึ่งกั๋นและกั๋นนะเนาะ อันนี้ก็เป๋นสิ่งตี้หมู่เฮาตังหลายลองพินิจพิจารณากั๋นดูเน่อ อย่างใดก็ดีเนาะ ค่ำนี้คืนนี้ ได้รับความเมตต๋าจากตางสถานีวิทยุท้องถิ่นทุกอำเภอ ก็เอามาอู้มาจ๋ามาเล่ากั๋น เล่ากั๋นจูสู่กั๋นฟัง สิ่งละอันพันละน้อย เตือนสติ เตือนสติ เตือนจิตเตือนใจ๋กั๋น ถึงแม้ว่าบางคนได้เจ็บได้ป่วยได้เป๋นลงไปแล้ว ก็บ่ต้องไปวิตกกังวลจ๋นเกินไป เปิ้นตึงบอกว่าสิ่งตังหลายมีความเกิดขึ้นเป๋นธรรมดา สิ่งตังหลายมีความดับไปเป๋นธรรมดา เมื่อมันเกิดขึ้นมาได้มันก็ดับได้ ตั๋วของเฮานี่เกิดขึ้นมาได้ เฮาก็ยังต๋ายได้ เชื้อโรคก็เหมือนกั๋น มันเกิดขึ้นมาได้ มันก็ต๋ายของมันได้ อยู่ตี้ว่าเฮาจะสู้มันในลักษณะใด อย่ามาหม้อขนาด ฮะ ยังบ่เถิงเวลาเตื้อ ก็ว่ามีเหตุภัยร้ายแรงกา บ่ได้ยินกา โทรศัพท์วิทยุดับกา เจริญพร ว่าจาใด ยังบ่เถิงเวลาเตื้อเน่อ อุ้ยเน่อ ไปฟังเตื้อกา แหมสักกำก่อน ปู๊นน่ะ เปิ้นจะมีหยังดีๆ มาบอกจ้า มีหยังข่าวดีข่าวร้ายประก๋านใด ฮะ แล้วเดี๋ยวนี้ใผ ยายพรสันก๋ำแปง เออ เด็กหญิง เด็ก อ๋อ เออ วัดฝายหินจะหมดเวลาแล้ว สักกำก็หมดอะ เออ ไปเอามาเน่อ เออ มาเอาอะ เออ นั่นกะ เดี๋ยวหื้อเขาไปอ่านคนเดียวเขา เออ เน่อ อนุโมทนาเน่อ อวยพรเน่อ เออ สาธุ เออ สาธุ โอ้ แม่อวยพรเนี่ยอายุแก่นะ เฒ่าชะแลแก่ชราเต็มทีอะ อยู่บ้านร่องวัวแดง อำเภอสันก๋ำแปง อ้าว ตอนนี้มีบางสถานีที่กำลังจะตัดเข้าสู่รายการปกติของเปิ้นเนาะ อ่ะ เปิดโอกาสหื้อดีก่ะ บ่หลับเตื้อเน่อ บ่ต๋ายเจ้า เออ นอนบ่ดาย เออ บ่ใจ้ว่าบ่ต๋าย เออ บ่หลับเตื้อ นอนบ่ดาย นอนบ่ดาย นอนหงายกึ่งก้นนั่นน่ะ มันจะนั่นก่ะ อ้าว สถานีตี้เปิ้นจะดับเข้าสู่รายการ โทรเข้ามาได้เน่อ อ้าว น่าหันใจ๋ เหลือเวลา 2-3 นาที 0932722499 ฟังตางออนไลน์ก็ได้เน่อ ใผมีไลน์ ถ้าบ่มีวิทยุบอกมา หื้อจะส่งสถานีวิทยุไปหื้อฟัง บอกว่าตุ๊ลุงฟังตางวิทยุมันจั่งดับ ฟังตางโทรศัพท์ผ่อลออี้นะ เจริญพร เจริญพร อย่างดักปิ้ง ว่าได้ก็ว่า ฮัลโหล เออ ว่าได้ เจริญพร กราบนมัสการเจ้า ใค่หื้อตุ๊ลุงดอกเปิ้นนั่นน่ะ เล่าเรื่องนกหัสดีลิงค์นั่นน่ะเจ้า อ๋อ นกหัสดีลิงค์ เจ้า อ่ะ ยังแหมสักกำก่อนก่ะเนาะ เออ เออ แหมสักกำ เพราะว่าวันนั้นเฮาเล่า เปิ้นเล่าบ่จบนี่แน่ เออ วันนั้นเฮาบ่จบสักกำ เรื่องมันยาวอยู่เน่อ เจ้า กำเดียวหันสักกำจะเล่าหื้อฟังเนาะ เจ้า เล่าต่อเน่อ ถ้าฟังเน่อ เจ้า สาธุ กราบนมัสการเจ้า สวัสดี โอ้ นกหัสดีลิง เอา ฮับโทรศัพท์แถมสักสองสามสายเนาะ แล้วก็จะได้ ถ้าตางสถานีนั้นเปิ้นตัดไป เฮาก็จะได้เข้ารายการต่อไป เจริญพร เจ้า ไหว้สาเจ้า ท่านพระครูเจ้า เออ แล้วจากไหนมา จากเวียงฝางเจ้า ฟังชัดเจนดีอยู่เจ้า เวียงฝางชัดเจนดี 100.25 เจ้า จากพระบาทอุดมเนาะ เจ้า แม่นแล้วเจ้า เออ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ 100.25 พระบาทอุดม เจริญพร มาจากไหน ดังๆ หำน้อย ตุ๊ลุงดอยเจ้า ตุ๊ลุงดอยแม่นแล้ว ลูกไหนมา เจ้า จากนั้นบ้านโป่งมะขาง ตำบลป่าโฮง อำเภอฝาง จังหวัดเชียงรายเจ้า จื้อคิมเจ้า จื้อคิมอีกอะ จื้อคิมเจ้า อ๋อ ชัดเจนอยู่เนาะ เจ้า มาตุ๊ลุงดอยว่านั่นถูก ตี้ว่าเวลาเป๋นโรคโควิดนั่นก็ไปบ้านตกกำเดียวได้เป๋นมาเลย เออ นั่น ขนาดเฮากั๋วแล้วนะเนาะ เจ้า เฮายิ่งกั๋วก็ยิ่งโดนอยู่อะ เจ้า ต๋ามบ้านลุ่มนี่อันนู้นหลายคนนะ เออ เจ้า ฟังตุ๊ลุงดอยมาเสมอ เรื่องมาแล้ว อ๋อ หาได้ก็บ่ได้ เออ เออ นั่นน่ะ ถ้าเขาควายมันว่อง มันก็ตึงล่องว่องจับพอดีอะ อนุโมทนาเน่อ เจ้า เจ้า สาธุ สาธุ เมืองพาน ว่าจะได้ 0932722499 เจริญพร ไหว้สาเจ้า ตุ๊ลุงดอย แม่อุ๊ยอินฟังอยู่นะเจ้า เออ แม่อุ๊ยอิน เจ้า แม่สาบสะเมิงนะ แม่สาบสะเมิง ฟังแม่วางเรดิโอนะเจ้า อนุโมทนา สาธุเน่อ เจ้า สาธุ สาธุ เดี๋ยวก็จะได้ฟังกั๋นเรื่องนกหัสดีลิง จะได้เล่านกหัสดีลิงต่อแถมสักเล็กสักน้อย เจริญพร กราบไหว้สาเจ้าตุ๊ลุง เออ ลูกไหนมานั่น อ๋อ ลูกลายดอยนี่ไง ลายดอยไหน วังเหนือนี่กะ เจ้า เออ แม่แม่นี่กะ แม่แม่นี่แหละ เออ บ้านหยังก็ เออ บ้านไหนฮะ บ้านไหน วังเหนือ บ้านใหม่ วังเหนือ เจ้า เออ ตำบลวังใต้ ตำบลวังเหนือ ตำบลวังเหนือก็ อำเภอวังเหนือ เออ อำเภอวังเหนือ ตอนนั้นไปหม่อนดีเนาะ ตุ๊ลุง เออ เออ มันเป๋นอย่างนี้เนาะ เออ วันนั้นยังมาแอ่ว มาแอ่วงงไป อัน แม่เตียงหลังรถตุ๊ลุงเยอะเนี่ย มันแก้วมันมึนมาได้ไป เออ อยู่ตางหลังอันเนาะ อยู่ตางหลังอันเนาะ อยู่ตางหน้าอันเนาะอีกอะ เจ้า อนุโมทนาเน่อ เจ้า สาธุ สาธุ เออ เจ้า แม่อุ๊ยแก้วอวดร่างอวดหุ่น ใผมาโทรเบอร์นี่นี่ เจริญพร ไหว้สาใครเอ่ย เออ ชัดเจนดีเนาะ เออ อนุโมทนาเน่อ มีหยังเพิ่มเติมบ้าง โอ้ สาธุ สาธุ ฮะ ครับ แล้วมีไลน์ก่อ อ๋อ ไลน์พุทโธเศรษฐโธนะกะ อ๋อ อ๋อ เดี๋ยวจะส่งไปหื้อนะ สาธุ ว่าใด ป้อน้อย เออ ดังก้อยขนาดนัก เออ ดังแล้ว เอา ว่ามา เออ จะฟังต๋อนแรกอะนี่ มันจะได้ ก็คือจะจุ่มตันเขา เออ เหรอ ฮะ วันนี้เปิ้นเปิดพิเศษเฉพาะหมู่ตี้จะตัดเมื่อ 9 โมงอะ เดี๋ยวนี้เปิ้นปอตัดไปแล้วละ เออ นี่ละ นี่ละ เออ ฟังสถานีไหน ฟังสถานีใด อันนี้เจซ้อนนะจ๊ะ ฟังเจซ้อนนี่กะ ครับ เออ ชัดเจนดีเนาะ ชัดเจนดีครับ ชัดเจนดี อนุโมทนาเน่อ ครับ สาธุ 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 กำลังใจนี่ครับ เออ โอ้ บ่ได้มาแอ่วปอยหลวงสักกำนี่กะเนาะ นั่นน่ะ โควิด โควิด อ้าว หมู่อยู่ในกลุ่มพุทโธเศรษฐโธ รับสถานีวิทยุเน่อ ฟังตางออนไลน์ ฟังตางเทป ฟังตางโทรศัพท์นี่ อันนี้สถานีวิทยุตี้ส่งไปบ่าเดี่ยวนี้นะ เปิดฟังได้ตลอดเน่อ เปิดฟังได้ตลอด เจริญพร